దేవుని స్తుతించుట మంచిది. యోసేపు కలలను నెరవేర్చిన దేవా మీకు స్తోత్రం. కరువులో ఇశ్రాయేలీయులను రక్షించి శేషముగా నిలుపుటకు గాను ముందుగానే యోసేపును ఐగుప్తుకు పంపిన దేవా మీకు స్తోత్రం. నేను ఐగుప్తుకు నీతో కూడా వచ్చెదనని యాకోబును ధైర్యపరిచిన దేవా మీకు స్తోత్రం. మోసగాడైన యాకోబును ఇశ్రాయేలుగా మార్చి ఫరోను దీవించే స్థితికి తీసుకువచ్చిన దేవా మీకు స్తోత్రం. ప్రాణం తీయమనిన ఫరో ఇంటిలోనే మోషేను పెంచిన దేవా మీకు స్తోత్రం. ఐగుప్తులో ఇశ్రాయేలీయుల మూలుగును విన్న దేవా మీకు స్తోత్రం. ఇశ్రాయేలీయులను చూచి వారి యందు లక్ష్యముంచిన దేవా మీకు స్తోత్రం. అగ్నిజ్వాలలో మోషేకు ప్రత్యక్షమైన దేవా మీకు స్తోత్రం. ఐగుప్తు చేతి నుండి ఇశ్రాయేలీయులను విడిపించుటకు దిగివచ్చిన దేవా మీకు స్తోత్రం. నిశ్చయముగా నేను నీకు తోడయ్యుందుననిన దేవా మీకు స్తోత్రం. ఉన్నవాడను అనువాడనైయున్న దేవా మీకు స్తోత్రం. అబ్రహాము ఇస్సాకు యాకోబుల దేవా మీకు స్తోత్రం. ఇశ్రాయేలీయుల ఎడల ఐగుప్తీయులకు కటాక్షం కలుగజేసెదనన్న దేవా మీకు స్తోత్రం. నేను నీ నోటికి తోడైయుండి నీవు ఏమి పలుకవలసినది నీకు బోధించెదననిన దేవా మీకు స్తోత్రం. మోషేను ధైర్యపరచి ఐగుప్తుకు పంపిన దేవా మీకు స్తోత్రం. యెహోవా నామమున మోషేకు ప్రత్యక్షమైన దేవా మీకు స్తోత్రం. ఇశ్రాయేలీయులను నీ బాహువు చాపి విడిపించి నీ ప్రజలుగా చేసుకొని వారికి దేవునిగా ఉంటాననిన దేవా మీకు స్తోత్రం. అబ్రహాము ఇస్సాకు యాకోబులకు ఇచ్చెదనని ప్రమాణం చేసిన దేశమును ఇశ్రాయేలీయులకు స్వాస్థ్యముగా ఇచ్చెదననిన దేవా మీకు స్తోత్రం. మోషేను ఫరోకు దేవునిగా నియమించిన దేవా మీకు స్తోత్రం. ఏటి నీళ్లను రక్తముగా మార్చిన దేవా మీకు స్తోత్రం. ఐగుప్తు దేశం మీదికి కప్పలను రాజేసిన దేవా మీకు స్తోత్రం. మోషే మాట చొప్పున ఐగుప్తు ఇండ్లలోని పొలములలోని కప్పలు చనిపోయేలా చేసిన దేవా మీకు స్తోత్రం. ఐగుప్తు దేశపు ధూళి అంతయు పేలుగా మార్చిన దేవా మీకు స్తోత్రం. ఐగుప్తు దేశమంతటా ఈగలను వ్యాపింపచేసిన దేవా మీకు స్తోత్రం. మోషే మాట చొప్పున ఒక్కటైనను నిలువకుండా ఈగల గుంపంతయు తొలగిపోయేలా చేసిన దేవా మీకు స్తోత్రం. తెగులు చేత ఐగుప్తు పశువులన్నీయు చచ్చెను కాని ఇశ్రాయేలీయుల పశువులలో ఒకటియు చావనివ్వని దేవా మీకు స్తోత్రం. శకునగాండ్రకును ఐగుప్తీయులందరికిని దద్దుర్లు పుట్టించిన దేవా మీకు స్తోత్రం. నీ బలమును ఫరోకు చూపుటకును భూలోకమందంతటా నీ నామమును ప్రచురం చేయునట్లును ఫరోను నియమించిన దేవా మీకు స్తోత్రం. వడగండ్లు కురిపింపక ముందు నీకు కలిగినది యావత్తును భద్రము చేసుకొనుమని ఫరోను హెచ్చరించిన దేవా మీకు స్తోత్రం. ఐగుప్తు దేశపు రాజ్యమైనది మొదలుకొని ఎన్నడూనూ కలుగని వడగండ్లను కురిపించిన దేవా మీకు స్తోత్రం. ఇశ్రాయేలీయులు ఉన్న గోషెను దేశములో మాత్రము వడగండ్లను పడనివ్వని దేవా మీకు స్తోత్రం.